Hello, my name is Laba. BON channel ma pyan le chu so lai ba re. Di ka ni chano lo tin set pi twa lo de a chang a ya le ka ro tin anagat yi sa ye name a sa sa long ko pyo pya pi twa me so de a chang a kle be phit ba re. Okay ba praitat ji o ni ne di a si sin ma pa win pho twat me khun se myo ko phi so pya ma be phit ba re. Me khun ta khu si tai ma a phi we pa win ma phit pi do mi mi chai ne te ya a phi ta khu ko ywe she pya ma be phit ba re.Now, we don't go you see like the appear, Matacuzi, Yashilama Pippi, Yashila de Amadrigo, Saya Poma Pippi, Mata Tabibura Lua Pare. Now, so make one alo piso, Pitore Jima, Guya Yashila de Amadri Alongo, Bambiama Pippare. Now, so Yashila de Suzu, Bambiamaka, Kuanaka Chitu Yet, Name Asa Saluigo, Piopia, Pitomabe Pippare. Pray that Giro Nine, make one to cook, piso, go to attain seconds, Yashimabe Pippare.ဒီအကြောင်းအလေးမတင်ဆက်မီလေးမှာကျွန်တော်ရဲ့ YouTube channel လေးကို subscribe မနေရသေးဘူးဆိုရင်တော့ subscribe လေးနှိပ်ပေးခဲ့ဖို့တောင်းဆိုလိုပါတယ်။ကဲဒါဆိုရင်အစီအစဉ်ကိုဒီမှာပဲစတင်လိုက်ရအောင်ပါ။မိခွန်းနံပါတ်၁ဘယ်လိုအနမ်းမျိုးကိုတင်နေတတ်ပါသလဲ။ A လက်ကလေးကိုနမ်းတာ B နှစ်ဖူးကိုနမ်းတာ C ပါးကိုနမ်းတာ D နှခမ်းကိုနမ်းတာ E လေတိုင်းကိုနမ်းတာမေခွန်းနံပါတ်2ချစ်သူနေရောက်ရေရှည်လက်တွဲနိုင်ဖို့လွတ်တဲ့အရာကဘာဝင်လို့ထင်ပါတလဲ A တစ္ဆာရှိပြီးတော့ဂတိတည်ကြဖို့ B surprise C အမြဲရဲ့မောပျော်ရွှင်နေဖို့ D အမြဲတမ်း challenge တွေရှိဖို့ E တယောက်ကိုတယောက်နားလည်နိုင်ဖို့မိခွန်းနံပါတ်3တကယ်လို့တင်ဟာတင်လွန်ပြီးသွားရဲ့နောက်မှာတရိတ်ဆန်တကောင်အဖြစ်ဝင်စားရမယ်ဆိုရင်ဘယ်တရိတ်ဆန်အဖြစ်ဝင်စားရှင်ပါတလဲ A ခွေ B မြင်း C ကြောင် D ချင်းသေး E လင်းပိုင်မင်းခွန်းနံပါတ်4တင်းအပြင်ထွက်ဖို့အဝတ်အစားလဲပြီးတဲ့အချိန်မှာတခြားတယောက်ကအဆင်မပြေဘူးပြောတဲ့အခါမှာတင်းအဝတ်ကိုပြန်လဲမှာလား A ပြန်လဲပါမယ် B မလဲပါဘူး C မတီးရှာပါဘူးမေခွန်းနံပါတ်5တင်းဆက်ကားတကားကြီးတဲ့အခါမှာတင်းမျောလင့်ထားတဲ့နောက်ဆုံးခန်းကဘယ်လိုမျိုးလဲ A ပျော်ပျော်ရွှင်ရွှင်အဆုံးတက်ရတာ B အံ့ဩစရာဝင်တဲ့အဆုံးတက်ရတာ C လက်တွေ့ဆက်ဆံအဆုံးတက်တာ D အလဲအပြောင်းဝင်တဲ့ပြီးပြည့်စုံတဲ့အဆုံးတက် E အဆုံးမတက်သွားတဲ့ကားမျိုးမင်းခွန်းနံပါတ်6တေဟာတိဟက်ခရက်စ်ကိုဘယ်လိုပုံစံမျိုးနဲ့ဖွင့်ပြောရှင်ပါသလဲ A ကြပြဒါမှမဟုတ်စာရေးပေးတာ B ဖွင့်ပြောရင်းနဲ့အနမ်းပေးတာမျိုး C သူ့ကိုစကားနဲ့ပဲတဲ့အဖြစ်တောင်းမယ် D တငယ်ချင်းအဖြစ်ကနေတစဉ် E မတိပါဘူးခရက်စ်ကလည်းမရှိသေးပါဘူးမေခွန်းနံပါတ်9တင်ဟာတရရောက်နဲ့ချိန်ထားပြီးတော့5မိနစ်နောက်ကျသွားမယ်ဆိုရင်ဘယ်လိုခံစားရမှာလဲ A တိတ်ပြတနာတော့မရှိပါဘူး B မကောင်းပါဘူးနည်းနည်းတော့ဆွေးရိမ်မိပါတယ် C ကျဉ်နေပါတယ်ငါကအမြင့်မှန်တဲ့လူမှမဟုတ်တာ5မိနစ်ကစောပါသေးတယ်မေခွန်းနံပါတ်8
ตีนี่เนี่ยเป็นลูกสกามิโอกูเปียวโซยามะมาใจส่งเพื่อปาตเล่เอข้าวเสียนตะคุเอามาเปียวโซนี่ดาในไงยี่สิบปอยซาลารีบีกูมองได้อายารีเบเปียวนี่เดค่ะซีเย็นเทก้าคันซาเชดูกูทุกเปียวยาเดค่ะดีอนาคตจังกูเปียวดาอีกูอยากเปียดนากูเปียวปียาดา เมื่อคนไปกูเตียงสกัดจีนี่ตีสาสาระใจบาดละอีลูกว่ากูใจบาดเลยพี่มาใจเบาสีจีเดสกับปอมูตีบาดเลยเมื่อคนไปเจอ เดี๋ยวจะกลับไปเนี่ยเนี่ยจะชาติเอากับเพียบเพียวไหมสิเดี๋ยวเสพเพียวเพียวมาละเอเสพเพียวเพียวมาไหมบีเขาเสียงเพียวไม่รอเพียวจีไรบ้างไหมซีมาเพียวเบาโอเคไม่คงอารมณ์กูเลยจ้าพี่สูพี่ตัวพี่สวยเนาะ กูอยากยาชิลาเดอแมทริอาลงกูปังพ่อเชิงใจเอาลูลาบ้าวิดาเซนจะแมทริกูปังไล่จ้าวบ้าโอเคบ้าเปรย์เตจิโอนี่เนี่ยกูเชิงลาวเซนกูอยากซื้อปังยามากูอาลงติชิปีตัวจ้าวิโลเบจันนารุมีอะไรมีบ้าเร่ดาเซนอพีกูจ้าวดีมาเบสซาเต็มปีดอกเปียวไล่จ้าวบ้าอแมนเซมากันในเซคคนมาอัตเวนเต็นนี่เนี่ยอแมนซื้อปังเซมากันในเซคคนมาอัตเวนยาชิเคเมสวยเนาะ เต็นตัวลูกอันนี้เดตัวมีอุตสาหกรรมยุยยาเซนบิดอกยงจียาเรลูมิโอเวพิบาร์เร่เต็นอนาคตเชตุพิลามิตุกะเต็นบาริเวพิเนพิเนติงกูกาเกวปิเมลูมิโอเวพิบาร์เร่เต็นอนาคตยิสากะอันยันเบปูเป็นเตตุพิบิดอกเต็นลิซาลาอังกูเต็นกูคิวไซปิเมลูเวพิบาร์เร่เต็นนามาตุกะอเมชินิมาพิบีเต็นกูเลอเมทาวเป็นนิมาเวพิบาร์เร่เต็นจวนตุกะกบาจิตกูพิเศษมาเวพิบาร์เร่ เกตาส่วนตุนเมชิโซเน่นาวซงกาอาซาซาลงเลเวโกพอบยาเปไลบายเนาะอามาซาเชกันเนนเซชาวมาอัตเวนตีนี่เนอามาซูบาวเซชิมากันเนนเซชาวมาอัตเวนยาชิเคเมส่วนเนาะตีนนากายิซากะโรเนียปิงยามิมามาเวพิบาร์เรตุกาเลเตมิโอแมนตโลฮาตังเงียนชวนบิโรเตโนเนียวฮาเชตุเตตันจาจา เตียวเนี่ยเตียวอัดด้วยคอรีเพลย์เนี่ยสการีเปียวยังเพียดแต่ยามาเบียเพียบไปเต็นโรเนียวลงกับสิงคโปร์มูรีนี่แต่จะบิดอ่ะเตียวเนี่ยเตียวมาอยู่ในอันนี้เนี่ยยังใครมาได้เชิดตัวเต็มตะกุดที่สองในมาเบียเพียบไปเกะดาส่วนน้อยเต็นนากาเชิดตัวเย่เชิดโซนเนี่ยน่าสงกับอาซาซาลงลิวิโกพอบยาเปไลไปเนาะอแมนนัสคงกันในต้องเสงามาด้วย เต็นนี่เนี่ยอาซูบาวนัสคนนั้นมาการีต้องเสงามาด้วยยาชิเคเมส่วนน้อยเต็นนากาเชิดตัวเต็นบัวเลี้ยงเรื่องกูเต็นสาวลาปีเมตุเบียเพียบไปตัวก็เต็นกูอาการมีแต่ลาเอาเนี่ยเซลูชาเอาเต็นปีมาเบียเพียบไปเต็นกูตัวก็ลงว่าเปียวชินชินวีเต็นสาวลาปีมาเพียบไปตัวก็เต็นกูเสกุลุลลาปีอันนั้นอยู่ในเอาแผ่นที่ปีในมาบ้า ถ้าจะมุ่งตัวยันนั้นเป็นปัตมาเนี่ยน่าสงสารลงอาซาลีเวโกพอบยาเปไลบารีแม้ต้องเสียชาวมากันในลิสเซลีมาด้วยที่นี่เนี่ยมันจะสูบเอาต้องเสียชาวมาลิสเซลีมาด้วยยาชีเคเมส่วนน้อยที่นากาเชตุกะโอซาปิวาบียิมันเชจิมาตุเบียพิบารีอายาโกเสียอาเทตันบีโรเสียเมียนเดลูเดียพิบีที่นามายาชีนิบิเวพิบารี เกะตาจามุตุนเมปัตมาในนาสงสารลงอาซาลีเวโกดิปงลิเทมาพบยาเปไลบารีอามาลิสเซลีมาอัตเตตีนี่เนี่ยมาสู่ป่าลิสเซลีมาอัตเตยาชิเคเมส่วนน้อยตีอนาคตเชตุการอแผ่นที่ในส่วนเมียมาปีดอเซวินซาบุเอียงก้าวในลูเวพิบารี ตัวเราเต็มยอดเล่นท่าตลบเพื่อเล่นแต่จวบีอันยันเชิดแต่ตัวเว็บเพียบไปตัวนี้บัวมาตัวนี้ชินีเชื่อกูเปียว่าแค่สามเนี่ยมาเว็บเพียบไปตัวนี้ปัตเตปีโนตีหามายุ่งในเอาสิลูกชาเสียวเนี่ยจงเนี่ยมาเว็บเพียบไป
ताजामो ते नाग छितु नमे ये पटमाने नौ सों सालों असाली विकु फोप्या पिलाई बानी नो होगे बा प्रेटा जीओ ने अमाजसु पाँ बलाव याशी के जा बदले कुए यामा ने कुए नाग छितु सा सालों ले विकु चनोरु ये क्वामन बावली थे मा वुयाओ यी भी त्वाके जा बाओ नो जिशु पी के चाय प्रेटा म्या आलो जीसु टू टिंशी बाइक म्या।